హాయ్ గాయ్స్, ఇది ఫిలిప్స్ టీవీ ఆన్ చేస్తాను చూడండి. సౌండ్ ఎట్లా వస్తుంది అనేది. టీవీలో సౌండ్ ఏమొస్తుందంటే ఒక కిచ్ కిచ్ అని సౌండ్ వస్తుంది. ఇది ప్రాబ్లం ఏముంటుందంటే ఎల్ఓటి పక్కల వ్యూ వస్తుంది 1803 అని, అది పెయింట్ ఉంది. చెప్తాను చూడండి. చూడండి, అదే ఎల్ఓటి పక్కల వ్యూ ఉంటుంది 1803 అనేది. ఇది ఎల్ఓటి ఎట్లా అంటే చెప్తాను చూడండి. 4028w-4028Q అని ఉంటుంది. ఈ మూట్లో యావన వేసుకోవచ్చు. ఈ మూట్లో యా నెంబర్ ఉన్నా ఆ నెంబర్ ఎల్ఓటి దానికి అడ్జస్ట్ అవుతుంది. చూడండి, ఇప్పుడు ఎల్ఓటి ఇప్పుతాను. ఈ ఎల్ఓటి తిప్పేదోడు నీట్గా హుషారుగా తీయాల. ట్రాక్ అండ్ కట్ అయిపోతే అది వేరే ప్రాబ్లం వస్తుంది. విక్ అనేది వస్తుంది దానికి, ఆ విక్లే తీసుకోండి. లేదా గన్ వస్తుంది. చూడండి, ఇట్లా నీట్గా తీసుకోవాలి. ఈ ఎల్ఓటి ఇట్లా తీసేదుడు కూడాను కొంచెం హుషారుగా తీసుకోవాలా. ఇలాంటి ఏదేమన్నా డ్యామేజ్ వచ్చే ఇది ఉంటుంది. పైన తీస్తారు కదా, పైన తీసేదుడు హుషారు తీయాలి. దాంట్లో కరెంట్ ఉంటుంది. షార్ట్ తీసి అర్థింగ్ పెట్టి ఆడ వైర్ షార్ట్ చేసి తీసేసినాక తీయాల. ఈ పిన్ను అంతే హుషారుగా తీసుకోవాలా. ఒకటి అంటే సేమ్ ఎల్ఓటీలో సేమ్ కలర్ ఉంటుంది. సేమ్ కలర్ వస్తుంది. చిన్న పిన్, చిన్న వైరు, సన్న వైర్ వస్తుంది. దాంట్లో హోల్ సైజ్ డిఫరెన్స్ వస్తుంది. మీకు ఐడియా వస్తుంది. చూడండి, సేమ్ నంబర్ చూడండి, 4095A సేమ్ నంబర్. 3 సేమ్ నంబర్లే ఉన్నాయి. దాంట్లో ఒక నెంబర్ ఉన్నాయి, నైట్ 3 నెంబర్లే కావాలనే అంటలేదు. అట్లా నీట్గా సాల్డర్ చేసుకోండి. అవుట్కోట్ టచ్ కాకుండా అట్లా సాల్డర్ చేసింది అయినాక టిన్నర్ అనేది వస్తుంది. ఆ టిన్నర్ అని వేసేసి నీట్గా ఉద్దుకొని ఇంకా అది నుంచి ఆరినాక అన్నీ ఆన్ చేయండి. అట్లా ఆన్ చేయకపోతే ఏమవుతుందంటే అవుట్కోట్ టచ్ షార్ట్ అవుతుంది. అదే ఇప్పుడు వాటర్ పడితే అట్లా ఆ టైప్ అది. చూడండి, సేమ్ టు సేమ్ వేస్తాను. చూడండి, వ్యూ తీస్తాను. 1803 అని వ్యూ తీస్తాను. దాంట్లో యాదన్నా రావచ్చును. సేమ్ నెంబర్ ఉంటే సేమ్ నెంబర్ ఏంటా, లేదా 1803 అని వస్తుంది, అదే వేసుకోవాలా. చూడండి నెంబరు
నీట్గా ట్రాక్ నుంచి లేచిపోయి నీట్గా హుషారుగా చేసుకోండి. ఒక టచ్ కాకుండా ఉండే దీంట్లో చూసుకొని చేసుకోండి. చూడండి, ఇప్పుడు ఆన్ చేస్తాను టీవీ. చూడండి, లైట్ వచ్చింది. ఇందులో కలర్ కుచ్చుకోండి. సేమ్ కలరు అంటే బొమ్మ క్లారిటీ రావాలా, సౌండ్ క్లారిటీ వినాలా అంటే చూడండి, ఆన్ చేస్తాను. ఇది వెయిట్ గేమ్కి వస్తుందంటే మా ఇంటికి డైరెక్ట్ ఎండ కొడుతుంది. దాన్ని ఇంకోట్లా డోర్ ఇడ్స్ చూస్తాను. చూడండి, చూడండి బాగా వస్తుందండి. చూడండి ఎంత క్లారిటీ వస్తుంది, నీట్గా ముచ్చటిగా. అంటే LOT వెనక బ్లర్గా వస్తే కొంచెం అడ్జస్ట్మెంట్ చేసుకోవాలి, లైటింగు అట్లా. మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇట్లా మరీ వీడియోలు తీయాలంటే మీరు సపోర్ట్ చేయండి.